정신을 잃은 채 얼마의 시간이 지난지도 모를 정도로 있다가 한참이 지나서야 깨어나게 되었다. 머리가 깨질 듯이 아팠지만 상황 파악을 하기 위해 주위를 둘러보았는데 같이 왔던 사람은 물론 직원들도 보이지가 않았다. 불안해진 나는 얼른 자리에서 일어나려 하였지만 몸이 의자에 묶여있는 것이었다. 누군가 나를 기절해 있는 동안 묶어놓은 것이었고 어떻게든 풀어보려 하였는데 도저히 힘으로는 풀릴만한 게 아니었다. 그래도 계속해서 풀기 위해 안간힘을 쓰는데 잠시 후 굳게 닫혀있던 철문이 열리더니 좀 전에 나를 이곳으로 인도한 덩치의 직원들이 들어오는 것이었다. 이게 뭐 하자는 거죠? 언성을 높여 화를 내었지만 그들은 묵묵부답 나를 무시하는 듯 하였다. 몇 번이고 빨리 풀어달라 이게 뭐하는 짓이냐고 따졌지만 역시나 아무런 대답도 하지 않았다. 이윽고 열린 문으로 정장을 차려입은 한 남성이 들어오자 주위에 있던 덩치들이 깍듯이 인사를 하는 것이었다. 아무래도 저 사람이 보스인 것 같아 보여 그에게 지금 뭐하는 거냐고 묻자 나를 흘겨보더니 입을 열기 시작했다. 당신 일하러 왔잖아, 안 그래? 우리한텐 좋은 일자리가 있어. 다만 선택을 해야 한다는 거지. 우선 첫 번째, 우리가 시키는 대로 일을 한다. 단 여기서 빠져날 생각은 꿈 깨는 게 좋을 거야. 2번, 일하기 싫으면 네가 팔려나가는 거지. 말이 끝난과 동시에 손가락을 튕겨 소리를 내자 벽인 줄로만 알았던 옆에 블라인드가 거치더니 작업장이 보이는 것이었다. 칸막이로 나뉘어져 있지만 천장이 없어 이곳에선 그들이 무슨 짓을 하는지가 전부 보였다. 바로 나같이 꼬드겨 온 사람을 가지고 중노동을 시키거나 또는 장기 밀매로 팔아버리는 것 같았다. 넋을 잃고 보고 있는 나에게 다시 묻는 것이었다. 죽을래? 일할래? 답은 이미 정해져 있었고 나는 어쩔 수 없이 일을 하겠다고 대답하였다. 그러자 갑자기 미소를 지으며 묶고 있던 줄을 풀어주더니 덩치들에게 작업장으로 나를 데려가라는 말을 하고는 나가버렸다. 터벅터벅 힘없이 따라가면서도 어떻게 해야 이곳을 빠져나갈 수 있을지를 놓고 궁리하기 시작했다. 이윽고 도착한 작업장은 피비린내로 가득하여 헛구역질을 몇 번 하자 덩치들은 그런 나를 비웃는 것이었다. 겨우 진정이 되자 직원이 나에게 청소도구를 주며 이곳을 깔끔하게 청소해두라고 하고는 문을 잠그고 가버렸다. 일단은 시키는 대로 청소를 하고 있는데 구석의 하수구처럼 되어있는 쇠창살에서 누군가 나를 부르는 소리가 들려 가까이 가보자 함께 일하기 위해서 왔던 두 명이 그곳에 갇혀있는 것이었다. 자기들은 일하지 않을 거니 집에 보내달라고 했다가 지금 이렇게 갇혀있게 된 것이라고. 제발 좀 도와달라고 하는데 나라고 뾰족 한 수가 있는 게 아니었기에 일단은 시킨 대로 하면서 계획을 세워보기로 했다. 그로부터 한참이 지나서야 덩치가 돌아왔고 나에게 따라오라길래 조용히 따라가는데 사방에서 고통에 겨워하는 우불비빔과 비명소리 그리고 전기톱을 사용하는 것 같은 각종 기구의 소리까지 들리며 마치 지옥을 연상시키게 만들었다. 잠시 후 도착한 곳엔 수술대 같은 침상에 발가벗겨진 사람이 놓여져 있었다. 나에게 카메라를 주며 장기를 적출하는 과정을 촬영하라는 것이었다. 충격이었다. 사람 몸을 도려내는 걸 두 눈뜨고 보는 것도 모자라서 촬영까지 하라니. 이내 수술복을 입은 남성이 들어와 아무렇지 않게 배부터 가슴까지 가르더니 차례대로 장기를 빼내기 시작하는 것이었다. 터널할 것 같았지만 겨우 참으며 촬영을 끝마쳤다. 밥 먹고 다시 일해야 한다며 나를 끌고 아까 청소를 했던 방으로 데려갔고 거기서 그들이 주는 밥을 꾸역꾸역 남겼다. 그러다 순간 나와 같이 있었던 사람들이 떠올라 그들이 갇혀있는 창살로 향했는데 어쩐 일인지 사라지고 없는 것이었다. 설마 이들도 끌려간 걸까? 얼마의 시간이 지나고 다시 정치가 돌아와 일하러 갈 시간이라며 어딘가로 데려가는 도중에 그들을 만날 수 있었다. 안대를 둘을 가렸지만 분명히 같이 온 일행이었다. 그런데 어찌 된 건지 나와 같은 방향으로 가더니 같은 방 안으로 들어가는 것이었다. 그것도 좀 전에 사람의 장기를 적출한 방으로. 그들에게 마취를 하려던 찰나 갑자기 급한 전화가 걸려온 건지 통화를 마친 덩치가 나에게 자신이 돌아올 때까지 감시 똑바로 하고 있으라 하고는 문을 잠그고 나가버렸다. 일단은 그들의 안대와 묶여있던 손을 풀어주고는 어떻게 해야 할지 의논하기 시작했다. 계획은 간단하였다. 문 옆에서 대기하고 있다가 덩치가 들어오면 동시에 덮쳐서 쓰러뜨린 뒤에 이것을 빠져나가기로.
다들 무기가 될 만한 걸 하나씩 집어들고는 숨죽인 채 기다리는데 멀리서 구두 소리가 들렸다. 잠시 후 문이 열리고 우리는 계획대로 덩치가 들어오자마자 덮쳐서 기절시키는 데 성공하였다. 황급히 방에서 빠져나와 조심스럽게 이동하다 엘리베이터를 발견하였지만 왠지 저걸 타고 나가는 건 불안하여 계단을 찾아보자 말하려 하였는데 이미 두 사람은 엘리베이터에 올라타고 나에게 손짓을 하고 있는 상태였다. 어쩔 수 없이 같이 타고 가던 중 엘리베이터가 4층에서 멈춰서는 것이었다. 다행히 아무도 타는 사람이 없어 닫힌 버튼을 누르는데 저 멀리서 개 짖는 소리와 함께 사람들이 뛰어오는 게 들렸다. 걸린 건가 생각하며 빨리 문이 닫히길 바라는 찰나